నువ్వు తాళిని కింద పడకుండా పట్టుకుని ఈ పెళ్లికి ఎలాంటి ఆటంకం ఏర్పడకుండా చేశావు. ఇది కాదే మనం ఎక్స్పెక్ట్ చేసే సీను, ఇంకా ఏదో ఉంది. జరగదు పెద్దమ్మా, ఈ పెళ్లి జరగదు. నేను చెప్పానా? చెప్పానా? చూడు చూడు చూడు. ఆగవే బాబు. మురారి, ఏం మాట్లాడుతున్నావు? పెళ్ళెందుకు జరగదు? జరగదు పెద్దమ్మా, ఆదర్శ్కి ముకుందకి పెళ్లి జరగదు. రే జాన్, నువ్వు ఎందుకు ఇలానో నాకు అర్థం కావడం లేదు. నాకు ముకుందకి పెళ్లి జరగదని నువ్వు అనడానికి కారణం ఏంట్రా? చెప్పరా, రే చెప్పరా. ఎందుకంటే నేను ముకుంద ఒకరినికొకరు ప్రాణానికి ప్రాణంగా ప్రేమించుకున్నాం. ప్రాణానికి ప్రాణంగా ప్రేమించుకున్నాం. ఎస్ తెలుసు. ముకుందాన్ని పెళ్లి చేసుకుంటానని పంచభూతాల సాక్షిగా మాటిచ్చాను. ఏదో ఉంది వాళ్ళిద్దరి మధ్య. నేనిక్కడికి రాగానే ఈ విషయం అందరికీ చెప్పాలనుకున్నాను, కానీ ఆదర్శ్కి మ్యారేజ్ ఫిక్స్ చేసింది ముకుందాతో అని తెలిసాక ఏం చేయాలో అర్థం కాలేదు. నా ఫ్రెండ్ని బాధ పెట్టకూడదు అని, మన కుటుంబం పరువు పోవడానికి నేను కారణం కాకూడదని మా ప్రేమ విషయాన్ని నా మనసులోనే చంపేసుకున్నాను. కానీ నా ముకుంద నాకు దూరం అవుతుంటే నా ప్రాణం నా నుంచి దూరం అవుతున్నంత బాధగా ఉంది. ఈ బాధని జీవితాంతం భరించేంత శక్తి నాకు లేదు. తనని ప్రేమించిన నేరానికి తను బతికినంత కాలం బాధ పెట్టే హక్కు కూడా నాకు లేదు. తన కంటి నుంచి వచ్చే ప్రతి కన్నీటి చుక్క నన్ను శాపంలా వెంటాడుతూనే ఉంటుంది. అందుకే ఈ సమస్యకి, నా మనసులోని బాధకి ఒక్కటే పరిష్కారం, నాకు ముకుందకి పెళ్లి జరగడం. మండపంలో పెళ్లి ఆగిపోతే మన కుటుంబ పరువేం కావాలి? మీరందరూ నన్ను క్షమించండి. నా ప్రేమ కోసం రేజాన్ నీకు ద్రోహం చేస్తున్నాను. నన్నింతగా నమ్మిన నా కుటుంబం పరువు తీస్తున్నాను. నాకు ముకుందా తప్ప ఇవేవి అవసరం లేదు. ఐ లవ్ యు ముకుందా. ఐ లవ్ యు. ఐ లవ్ యు. ఐ లవ్ యు. ఇది కదా లవ్ అంటే. సపీత వస్త్రం సరసీరుహేక్షణం సహారవక్రస్ఫలశోభికౌస్తుభం నమామి విష్ణుం శిరసా చతుర్భ్యం ఛాయాయాం పారిజాతస్య హేమ సింహాసనోపరి ఆసీనవంబుధశ్యామం ఆయతాక్షం అలంకృతం చంద్రాననం చతుర్బాహుం శ్రీవత్సాంకితవక్షం మాంగల్యధారణమహోత్తమహోత్సవస్తు. ఓం మాంగల్యం తంతునానేన మమ జీవన హేతునా కంఠే బధ్నామి శుభగే త్వం దేవ శరణాం శతం మాంగల్యధారణమహోత్తమహోత్సవస్తు.
శతమానం భవతి చదాయుపురుషశతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్ఠతి. ధనం ధాన్యం పశుం బహుపుత్రలాభం శత సంవత్సరం దీర్ఘమాయుః. అన్యోన్య దాంపత్య ఫలసిద్ధిరస్తు పుత్రపౌత్రాభివృద్ధిరస్తు గోత్రాభివృద్ధిరస్తు తథాస్తు.